한 번만 더 선창을 한번 해볼 테니까 1절만 해볼 테니까 똑같아요 노래가. 꿈을 꾸며 들을까 몰라 나는 항상 당신 편인걸. 힘든 당신은 술이 뿌리고 내 맘은 물터슬인데 사랑한 당신 내 편인 당신 오늘도 고생 많았네. 꿈을 꾸며 들어주세요 나는 항상 당신 편이요 영원토록 잊지 말아요 나는 항상 당신 편이라. 자, 노래가 되게 간단해요. 이 노래를 할 때는 여러분들 안 높기 때문에 뭐 많이 내릴 필요는 없는데 그냥 원키 그대로 놓고 해도 되고 나는 고음이 좀 안 올라가면은 플랫 하나만 누르세요. 하나만. 그러면 다 할 수 있어요. 저는 다 할 수 있다고 봐요. 플랫 나는 고음이 좀 안 올라가야 하는 분도 할 수 있어요. 하나만 누르면 이 하나 차이가 엄청나게 커요. 자, 다시 한번 해볼게요. 보면 악보를 보면 꿈을 꾸며 꿈을 꾸며 들어가 있죠. 이거 틀리네. 이거 하고 꿈을 꾸며 꾸며가 어떻게 돼? 바로 빠르게 가야 돼요. 앞에 16분 들어가 있어. 꿈을 꾸며 아셨죠? 꿈을 꾸며 들을까 몰라 들을까 몰 몰자에다가 액센트 주세요. 꿈을 꾸며 들을까 몰라 이렇게 떨어지는 거예요. 셋, 넷. 꿈을 꾸며 들을까 몰라 아니라 들을까 몰라 몰라 액센트. 자, 음악과 함께 가볼게요. 하나, 둘, 셋. 꿈을 꾸며 들을까 몰라 나는 항상 당신 편인걸. 힘든 당신은 술이 무리고 내 맘은 물고 습인데. 자, 다시 갈게요. 처음부터. 하나, 둘, 셋. 그리고 내 마음은 물도 술인데. 어서 오세요. 네. 요즘 축구한다고 빨간색 옷을 입고 오늘 대한민국 축구하거든요. 내일인가? 오늘요. 오늘이죠. 그래서 벌써 자세가 벌써 돼 있네. 빨간색 셔츠 입고 왔어. 자, 술이 물이고 내 마음은 물도 술인데 할 때는 노래를 부른다고 생각하지 마세요. 그냥 말한다고 생각하세요. 이걸 노래를 부른다고 생각해버리면 술이 무리고 이렇게 돼버릴 수가 있어요. 아셨죠? 그러니까 어떻게 하냐, 술이 무리고 이것만 해보세요. 셋, 넷. 술이 무리고 이렇게 술이 무리고. 자, 이제 여기다 멜로디 실어서 술이 무리고 셋, 넷. 내 맘은 물도 술인데. 술 인자에다가 액센트 주는 거예요. 내 맘은 물도 술인데 물도 술인데. 아셨죠? 자, 처음부터 가봅니다. 하나, 둘, 셋. 꿈을 꾸며 들을까 몰라 나는 항상 당신
전인 걸 힘든 자 기억하세요 술이 흐리고 내 마음은 물도 쓰리는데 사랑한 당신 내 편인 당신 오늘도 고생많았네 자 사랑한 당신 내 편인 당신 오늘도 고생 많았네 만자에다가 액센트 오늘도 고생 많았네 셋 넷 오늘도 고생 많았네 자 이걸 액센트를 안 주면 오늘도 고생 많았네 책읽듯이 돼버려요 오늘도 고생 많았네 고생 많았네 셋 넷 고생 많았네 오늘도 셋 넷 그렇죠. 거기다가 액센트 주는 거예요. 트로트는 막 꺾기도 중요하지만 그 꺾는 위치에다가 액센트만 줘도 맛이 딱 살아요. 자. 사랑한 당신, 내 편인 당신. 끝나버렸어 벌써. 물도 쓰린데 사랑한 당신, 내 편인 당신. 고생 많았네 꿈을 꾸며 들어주세요 나는 항상 당신 편이요 영원토록 말아요 나는 항상 당신 편이야 이게 끝이에요 그래서 노래가 쉽다는 거죠 처음부터 가볼게요 세상에 누구 편을 하고 싶은 사람이 한 명 있을 거 아니에요 나는 무조건 당신 편이야 생각나는 사람 그 사람 생각하면서 불러주세요 하나 둘 셋 꿈을 꾸며 들을까 몰라 나는 항상 당신 편인 걸 힘든 당신은 술이 무리고 내 맘은 물도 술인데 사랑한 당신 내 편인 당신 오늘도 고생 많았네 꿈을 꾸며 들어주세요 나는 항상 당신 편이요 영원토록 잊지 말아요 나는 항상 당신 편이야 네 번째 가게 들어가는 겁니다 하나 둘 셋 꿈을 꾸며 들을까 몰라 나는 항상 당신 편인걸 힘든 당신은 그래서 술이 무리고 내 마음은 물도 쓰린데 그 소리 당신 내 편인 당신 오늘도 고생 많았네 꿈을 꾸며 들어주세요 나는 항상 당신 편이요 영원토록 잊지 말아요 나는 항상 당신 편이야 한번 더 사랑한 당신 내 편인 당신 오늘도 고생 많았네 꿈을 꾸며 들어주세요 나는 항상 당신 사는 내내 잊지 말아요 나는 항상 당신 마지막 나는 항상 당신 편이야
아니 그 주말부부가 그렇게 좋은가 봐요. 주말부부도 되다가 갑자기 매일 보니까 스트레스가 좀 쌓였나 봐. 근데 그 주말부부는 그 3대가 덕을 쌓아야지 그 이루어진다는 거잖아요. 아 전생에 나라를, 아니 우리 어머님 그 전생에 나라 구했어? 지금 주말부부 하시잖아요. 끝났어요? 이제 하면 안 돼. 전부 다 지금 다 끝나고 있어요 지금. 아니야. 저 그때는 이제 서로 조금 아프면 누가 챙겨줘. 이제 챙겨줄 사람이 필요하지. 행복의 겨운 소리 하고 있네 그냥. 그죠? 우리 큰 어머니 그러죠. 행복의 겨운 소리 하고. 그런 소리 할 때마다 호강하고 있는 그런 소리. 호강에 그 뭐 예전에 그런 소리 있었는데 호강 못 들어진 소리 하고 있는 뭐 그런 거 있었잖아요. 자. 아니거든요. 맞거든요.